گلا پھول نرگی سے کہیں چمپا ہے تو کہیں چمبیلی ہے اور یہ تمام پھولوں میں جو سب سے خوبصورت پھول ہے وہ گلاب ہے یوں ہی بہت سارے امبیا کرام تشریف لائیں কমেন্ট বক্সে জানিয়ে দিন আপনার মতামত ভিডিওটি ভালো লাগলে অবশ্যই একটি লাইক দিন এবং শেয়ার করুন পরবর্তী আপডেট জন্য চ্যানেলটি সাবস্ক্রাইব করে আমাদের সাথেই থাকুন ধন্যবাদ گلاب پھولوں میں جس طرح ہے گلاب پھولوں میں جس طرح ہے i <speaking> i <in foreign language> <speaking in foreign language> কমেন্ট বক্সে জানিয়ে দিন আপনার মতামত ভিডিওটি ভালো লাগলে অবশ্যই একটি লাইক দিন এবং শেয়ার করুন পরবর্তী আপডেটের জন্য চ্যানেলটি সাবস্ক্রাইব করে আমাদের সাথেই থাকুন ধন্যবাদ گلاب پھولوں میں آپ یوں رسولوں ایک موجوداتی شیخ شمار کو لے لو آپ پہ لاک پانچ چمک دیں ہیں یا رسول اللہ یا सभे पचम पचम

ভিডিওটি ভালো লাগলে অবশ্যই একটি লাইক দিন এবং শেয়ার করুন পরবর্তী আপডেটের জন্য চ্যানেলটি সাবস্ক্রাইব করে আমাদের সাথেই থাকুন ধন্যবাদ अब एक शेर सुनिए साझा कीजिए अगर आपकी तबीयत में आए तो ایک سو پانچ کی دیا ہے اللہ سلامت رکھے میں مجھ میں تھوڑی ہمت ہو رہی ہے شیر پڑھتا ہوں سماعت کر لیں داتا نبی باتتے ہیں غب کا خزینہ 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 खजीना ہے है प्यारे नबी ہیں है کا خزینہ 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 खज़ीना है प्यारे नबी प्यारे नबुकीना अॼु घरो सिखियूं मा चलो चले शहर मदीना घरो सि क्यू माया मागे चलो भले शहर मदीना म मना मदीना मेरो सिरो मागे चलो भले शहर मदीना علامہ محت البح صاحب ایک شیر آٹھ کے حوالے سے بھی پڑھتا ہوں سماعت کر لیں قاری نازیم صاحب سماعت کر لیں علی اسٹیک کا خصوصی توجہ بہت اچھا ہیں اللہ سلامت رکھے کہ دریا کے हर गिज़ न घबराह सिरिया खे मो जो हर गिज़ न घबरा

ভিডিওটি ভালো লাগলে অবশ্যই একটি লাইক দিন এবং শেয়ার করুন পরবর্তী আপডেটের জন্য চ্যানেলটি সাবস্ক্রাইব করে আমাদের সাথেই থাকুন ধন্যবাদ